কারণ দেখছি আমার জানর উপরে উঠি গেছে, আমি ডাইরেক্ট র‍্যাবো গিয়া কেস দিলাইছি। বাঁচিয়া অখান ছাড়িয়া দিয়া যা মরা মুর্দা আছইন সারারে আল্লায় তরক্কি দেউক। ইউটিউব তনে লক্ষ লক্ষ টেকা বউত বেটাইন্তে কামাই করইন। আল্লার ঘরো বইয়া কইয়ার আমার কুনু ইন্টারেস্ট নাই, আমি জীবনে একটা টেকার লোভও করছি না। কিন্তু দুখ লাগে, আপনে 2 ঘন্টার আলোচনা তনে বাঁচিয়া যুদি এখান পাইলা, একটু তেড়া অইগেছে বা একটু ফাতারে গেছে, ইখানতা দিনী ভাই হিসাবে আমারে খিয়াল করাইয়া দিতা বুলে মনো কয় আপনার ইখান ইলা অইছে না, অলা অওয়া উচিত আছে। হে বাঁচিয়া অখান ছাড়িয়া দিয়া যা মরা মুর্দা আছইন সারারে। আরে ভাই, আমি তো মানুষ, আমি তো ফিরিস্তা নায়, আমরার তো ভুল অইবই। মাতইন না সাব। ভুলর ঊর্ধ্বে আমার লাখান কুনু মানুষ আছে নি বা সাব? ইলা নাই, সব কম বেশ ভুল আছে। এরদায় দিনী ভাই হিসাবে দাবি করমু, আল্লার গেছে দোয়াও করমু, আল্লায় ভালা করতো, দয়া করি টুকরা টুকরা করইন না জানো। কারণ আমি খুব ভদ্র ভাষায় গতবার দুইজনরে কওয়ার বাদেও শেষ পর্যন্ত তাইন তাইন আমারে জো করছইন, আর আমিও শেষে বাধ্য অইয়া তান তানরে আমি মোটামুটি লাল ঘরর কান্দা লই দিছি। শেষে তান তানর মুরব্বি অকলর অনুরোধে আমি শেষে তান তানরে আমি বাদ দেওয়াইছি। কারণ দেখছি আমার জানর উপরে উঠি গেছে, আমি ডাইরেক্ট র‍্যাবো গিয়া কেস দিলাইছি। কিচ্ছু করার নাই, আমার ইজ্জত রন্না, তুমি আমারে কিতা করছো? যেমনে দেখছি বিপদো পড়ি গেছি, শেষে আমি ভাইরে কইছি বুলে, "ভাই, আমার কিচ্ছু করে।" শেষে তান তানর মুরব্বি অকলে আইয়া মাফ চাওয়ায় তো গিয়া আমি ইখান শেষ। আল্লায় মায়া কর। আমার কথা ভাইয়াইন বেজার অইন না, আল্লায় তরক্কি দেউক, দোয়া করমু। কুনু জাতর টুকরা টুকরা নাই, কাটছিট নাই। সারা মাহফিল ছাড়বায় তো গিয়া আমি একটা ভুল করলে, ই ভুলও কিবা আমি অউ মাহফিলও কিবা আরবার শিকারও আইছি, ইখান কিবা সংশোধনও আছে। মাতইন না সাব অকল। এখন আপনে আন্দাজে টুকরাইয়া দিবা, ইখানর জমিল তো নাই।